ओम ज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरुवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन ततो स्वयंरूपकदामहं ददाति सुन्दरान्ति। हे कृष्ण करुणा सिंधो दीनबंधो जगतपति गोपेश गोपिकाकांत राधाकांत नमस्तुते तप्त कंचन गौरंगी राधे वृंदावनेश्वर वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नामिने नमो आचार्य पादाय निताय कृपप्रदायिने गौरकदामदाय नगरग्रामताय नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचार निर्विशेष शून्यवादी पाश्चात्य देशोत्तर श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर हरे कृष्ण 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 हरे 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 राम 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 దయచేసి అందరు భక్తులను ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు అయిన జయపతాక మహారాజుల వారు మరియు శ్రీల ప్రభుపాదుల వారు నా చదంత మేరాన పలికిస్తారు. నేను అంత మేరాన పలికి So in the previous chapter, as a prelude to the Bhagavad Gita, many different parts were explained. So Bhagavad Gita యొక్క ముఖ్య ఉద్దేశం అసలు ఏంటి అనంటే యోగా ప్రక్రియని మనకి తెలియజేయడం. ఎటువంటి కష్టమైనా కావచ్చు, కష్టాలు బాధలు ఏదైనా కావచ్చు, దానికి సొల్యూషన్ ఒకటే, యోగం. సో యోగము అనేది మన జీవితానికి పరమార్థము తీసుకొని వస్తుంది. ఆ పరమార్థం అనేది అది మాస్టర్ కీ లాంటిది అనమాట. ఏ తలుపునైనా సరే కూడా తెరిచేయగలదు మాస్టర్ కీ. సో ఆ రకంగా ఎటువంటి కష్టాలు, ఎటువంటి ఇబ్బందులు, ఎటువంటి బాధలు ఉన్నా సరే కూడా వాటన్నిటి నుంచి మనకి బయటకు తీసుకెళ్లేదానికి, మనకి వాటన్నిటి నుంచి ముక్తినిచ్చేది, మోక్షాన్నిచ్చే మార్గమే యోగం. సో యోగములోని అన్నిటికంటే ఉత్తమమైన యోగం ఏది? భక్తి యోగం. కాకపోతే భక్తి యోగం కంటే కూడా, భక్తి యోగంతో పాటు మనకి ఇంకా కూడా మిగతా యోగముల గురించి ఇప్పటిదాకా చెప్పబడ్డాదనమాట. సో ఏంటి ఆ యోగములు మనకు తెలుసు ఆల్రెడీ. సో మెనీ డిఫరెంట్ పార్ట్స్ వర్ ఎక్స్ప్లెయిన్డ్. This was all presented unsystematically. A more organized outline of the path would be necessary for action and understanding. In other words, by his questions, he is clearing the path of Krishna consciousness for all students who seriously want to understand the mystery of Bhagavad Gita. So, అదంతా కూడా చెప్పబడ్డది కృష్ణుడి ద్వారా. కానీ అర్థం చేసుకోవాలి అని అంటే, దాని మిస్సింగ్ లింక్ తెలుసుకోవాలి అని అంటే, అర్జునుడు అడిగే ఆ ప్రశ్నలు దాన్ని విలువ ఉన్నదనమాట. అర్జునుడు ఇక్కడ ప్రశ్నలే అడగకుండా ఉండుంటే మనకి ఒక్కొక్కటి ఒక్కొక్క ప్యాకేజ్ లాగా వచ్చుండేది. కానీ మొదటి ప్యాకేజ్ కి రెండో ప్యాకేజ్ కి మధ్యన లింక్ ఏంటి అనేది ఎవరికి అర్థమైతే కాదు. కానీ అర్జునుడు ఆ ప్రశ్నలు అడిగిన దాని వల్ల, కృష్ణుడు వాటికి సమాధానం చెప్పిన దాని వల్ల, యాక్చువల్గా అర్జునుడి చేత అడిగిచ్చినది కూడా కృష్ణుడే. అర్జునుడిని ఈ మాయలోకి నెట్టివేసింది కూడా కృష్ణుడే. ఎందుకు అనంటే, అర్జునుడు యాక్చువల్గా చెప్పాలనంటే నరనారాయణ ఋషుల్లోని నరుడు ఎవరు అనంటే అర్జునుడు. అతనికి కృష్ణుడికి అవినాభావ సంబంధాలు ఎన్నో జన్మలుగా ఉన్నది. అతను మనలాంటి ఒక సగటు జీవి కాదు అర్జునుడు. అతను గోలోకం నుంచి వచ్చారు. కాకపోతే మరి ఎందుకు అతనికే ఈ అజ్ఞానం వచ్చింది అని అంటే, అతనికి రాలేదు యాక్చువల్గా అజ్ఞానం. అతను పరమ జ్ఞాని ఆయన. కానీ అసలు యాక్చువల్గా ఎప్పుడైతే యుద్ధం ముందు అర్జునుడు మరియు దుర్యోధనుడు వెళ్ళారో కృష్ణుడి దగ్గరికి, కృష్ణుడిది కావాలి, కృష్ణుడు మాత్రమే కావాలి అనేసని ముందు నుంచి అర్జునుడు తన మనసులోని పెట్టుకోనున్నారు. నాకు నారాయణీయ సేన వద్దు, నాకు ఈ ముల్లోకాల్లోని నాకు ధనం, ధాన్యం, సంపత్తి, ఐశ్వర్యం, భోగము అంతా ఇచ్చినా కూడా నాకు ఇంకో పక్కన ఒకవేళ కృష్ణుడు ఉన్నారంటే నాకు కృష్ణుడే కావాలి. నారాయణీయ సేనని నేనేం చేసుకోవాలి? వృత్తి నారాయణీయ సేన ఇస్తున్నారా? నాకు నారాయణీయ సేన మాత్రమే కాదు, సమస్త ముల్లోకాల్లోని ధనధాన్యాలు అన్ని కూడా ఇచ్చినా సరే కూడా స్టిల్ నాకు అదొద్దు, నాకు కృష్ణుడే కావాలి
అని అతను డిసైడ్ చేసుకొని వెళ్ళారు. ఇది భక్తులకు ఉండే లక్షణం. ఒక అభక్తుడికి ఉండే లక్షణం ఏంటి అని అంటే, నాకు భోగ ఐశ్వర్యాలే కావాలి, నాకు కృష్ణుడిని పెట్టుకొని నేనేం చేయాలి? అది కూడా కృష్ణుడు యుద్ధం కూడా చేయలేరు, ఆయన్ని పెట్టుకొని ఏం చేస్తాను నేను? నారాయణీయ సేన అంటే ఇప్పటిదాకా గెలుపు మాత్రమే తెలుసు వారికి, ఓటం అనేది తెలియదు. అటువంటి నారాయణీయ సేన కావాలి అని అనుకునే భౌతికమైన వ్యవహారాలు, భౌతికమైన ఆలోచనలతోని ఉండేది మనం జీవులు. సో అదే నేచర్ ఉంది దుర్యోధనుడికి. సో మనకి కూడా రెండు పక్షాలు ఉన్నాయి. ఒకటి భగవంతుడు కావాలనుకునేది, ఒకటి భోగైశ్వర్యాలు కావాలనుకునేది. భోగైశ్వర్యాలు కావాలనుకునేది దుర్యోధనుడు, భగవంతుడు కావాలనుకునేది అర్జునుడు. అంత జ్ఞాని అర్జునుడు. అటువంటి ఆ జ్ఞాని ఆ రోజు కృష్ణుడి ద్వారా మాయచే కమ్మబడ్డాది కావలసుకొని. ఎందుకనంటే మనలాంటి అజ్ఞానులు ఫ్యూచర్లో వస్తాం, మనకు అర్థం కాదు, మనకు తెలియదు. కాబట్టి మనకి ఒక మార్గదర్శనం ఉండాలి అనే ఉద్దేశంతో కృష్ణుడు భగవద్గీత చెప్పడం అనేది జరిగింది. భగవంతుడు ఏది ఊరికనే ఎవరికి ఏమి చెప్పరు, అవసరం వచ్చినప్పుడే చెప్తారు. సో మనకి ఇంకా అది కూడా అందుకోసమే ఆలోచించండి, కలియుగం వచ్చేదానికి జస్ట్ ముందు భగవంతుడు అర్జునుడి చేత ఈ ప్రశ్నలు అడిగిచ్చేలాగా చేశారు. సో అందుకోసం అర్జునుడు అడిగారు. దాన్ని ఎవరైనా ఉపయోగించారా అని అంటే ఎస్, ఉపయోగించారు. దేంట్లోని ద్వాపర యుగంలో కూడా ఉపయోగించారు. కానీ ద్వాపర యుగ అంతంలోనే అది చెప్పబడ్డది భగవద్గీత. అంటే అది కలియుగ వాసుల కోసమనే అది చెప్పబడ్డది. ఎందుకంటే కలియుగంలోని అందరూ కూడా ఏంటి అని అంటే వారి వారి గతితోని వారి వారి పనులు మాత్రమే చేసుకుంటుంటారు, భౌతికమైన కార్యకలాపాల్లోని నిమగ్నం అయిపోయి ఉంటారు. వారికి భగవంతుడు అనే జ్ఞానం అనేది తెలియదు. పక్కనే ఉంటారు భగవంతుడు, టంకలో పిల్లిని పెట్టుకొని ఊరంతా వెతికినట్టుగా భగవంతుడు మనకి భగవద్గీత ప్రతి ఒక్కరి ఇంట్లో ఉంటుంది. భగవద్గీత యథాతథం ఉంటుంది, పక్కనే ఇస్కాన్ మందిరం ఉంటుంది. కానీ వాళ్ళకి అర్థం కాదు భగవంతుడు అంటే ఎవరు అని. అందరూ దేవీ దేవతలు సరి సమానం అంటారు. ఇప్పుడు దుర్గాదేవి వచ్చారు, దుర్గా నవరాత్రులు వచ్చింది, దుర్గాదేవే గొప్ప దేవత అంటారు. మళ్ళీ శివరాత్రి వచ్చిందంటే శివుడే గొప్ప, మళ్ళీ వినాయక చవితి వచ్చిందంటే వినాయకుడే గొప్ప. సో అదే ఇది జన్మాష్టమి వచ్చిందనంటే ఆ రోజు మాత్రం కృష్ణుడి గుడికి వచ్చేస్తారు అందరూ. వాళ్ళ పిల్లలకి ఒక నామం వేసేసి కృష్ణుడిలాగా ఒక ఫ్లూట్ వేసేసి ఆ రకంగా చేసుకొని వచ్చేస్తారు. అంతే వాళ్ళ దృష్టిలోని, అంతే జన్మాష్టమి అంటే. ఇంటి బయట ముగ్గుల్లాగా వేసేస్తారు కృష్ణుడు పాదాలు వేసినట్టుగా. అంతదాకానే భక్తి అంటే. దానికంటే మించి ఎవరికి భక్తి అనేది లేదు. కానీ మనకి శ్రీల ప్రభుపాదుల వారి వల్ల ఈరోజు భగవద్గీత అనేది ఇంటింట ఊరున నగర గ్రామాల్లోనన్నింటిలోని కూడా ఈరోజు చేరుకున్నది. దేశ విదేశాల్లో అంతా కూడా చేరుకున్నది. సో శ్రీల ప్రభుపాదుల వారు దేశ విదేశాల్లో అంతా వ్యాప్తి చేస్తే అందుకోసమే పాశ్చాత్య దేశ తారిణి అని అన్నారు శ్రీల ప్రభుపాదుల వారి ప్రార్థనల్లో. కానీ అదే జయపతాక మహారాజు వచ్చిన తర్వాత ఆయన ప్రతి నగరంలోని ప్రతి గ్రామంలోని, అందుకోసమే నగర గ్రామ తారిణి. సో ప్రతి దగ్గర దాన్ని భగవద్గీత యొక్క మెసేజ్ ని వ్యాపింపజేశారు. సో కృష్ణుడు అర్జునుడికి మాయ కమ్మేలాగా చేశారు. సో దాట్ మనలాంటి అజ్ఞానులకు అందరికీ కూడా, అట్లీస్ట్ నాలాంటి అజ్ఞానుల వారికి తెలుస్తుంది దానికోసమని భగవంతుడు ఇక్కడ ఒక అవకాశాన్ని సృష్టించారనమాట. సో ఈ రకంగా అర్జునుడు అడిగిన ప్రశ్నల వల్ల ఒకదానికి దానికి లింక్ అనేది, మిస్సింగ్ లింక్ అనేది తెలిసింది. సో ఏంటి ఆ ప్రోగ్రెషన్ అంటే, ఫస్ట్ 3వ అధ్యాయం అంటే కర్మకాండ మరియు కర్మయోగం. కర్మకాండ నుంచి కర్మయోగం పక్కకి ఎలా మలుకోవాలి అనే దాని గురించి చెప్పారు. 4వ అధ్యాయంలో భగవద్గీత గురించి, భగవద్గీతలోని పరంపర గురించి చెప్పబడ్డది, అదే జ్ఞానయోగం. మరియు 5వ అధ్యాయంలోని మనకి కర్మ సన్యాసం నుంచి కర్మయోగం పక్కకి ఎలా వెళ్ళాలి అనేది దాని గురించి చెప్పుకున్నారు. నెక్స్ట్ 6వ అధ్యాయంలోని ధ్యాన యోగం గురించి చెప్పుకున్నారు. కాబట్టి మొదటి 6 అధ్యాయాలు కలిపితే భగవద్గీత గురించి జ్ఞానం అనేది చెప్పబడుతుంది అన్నమాట. కర్మ గురించి చెప్పబడుతుంది. ఫస్ట్ మనం చేయవలసిన కర్మ అనేది ఎలా ఉంటుంది అనేది మొదటి 6 అధ్యాయాల్లో ఉంటుంది. ఆఖరి 6 అధ్యాయాలు అనేది మనకి సంపూర్ణమైన జ్ఞానాన్ని ఇస్తుంది. అండ్ మధ్యలోని 6 అధ్యాయాలు అని అంటే 7వ అధ్యాయం నుంచి 12వ అధ్యాయం దాకా
ప్యూర్ భక్తి అది. సో మొదటి 6 అధ్యాయాలు కర్మ గురించి చెప్పబడుతుంది. కర్మకాండ, కర్మ యోగము, కర్మ సన్యాసం, వాటన్నిటి గురించి కూడా చెప్పబడుతుంది అన్నమాట. గ్రూప్ ఎక్సర్సైజెస్. సో కర్మకాండ నుంచి కర్మ యోగము పట్ల మనం ఎలాగ పయనించాలి అనే దాని గురించి. By performing of yajna, one's eatables becomes sanctified, and by eating sanctified foodstuffs, one's very existence becomes purified. So యజ్ఞము అనంటే ఏంటి అంటే భగవంతుణ్ణి సంతృప్తి పరిచే దాని కోసమని ఏది చేసినా సరే కూడా దాని యజ్ఞము అని అంటారు. మరి కర్మ అంటే ఏంటి అని అంటే మన శరీరం కోసమని మనం ఏది చేసినా దాన్ని కర్మ అని అంటారు. అదే కర్మని మనకి ఏ రకంగా అయితే వేదాలలోని వాటిలోని చెప్పబడిన దానికి వ్యతిరేకంగా మనం ప్రవర్తిస్తే దాన్ని వికర్మ అని అంటారు. దాంట్లోనే చెప్పబడినట్టుగా ఆచరిస్తే తూచా తప్పకుండా దాన్ని కర్మ అని అంటారు. కానీ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే కర్మకి వికర్మకి రెండిటికి కూడా కర్మ బంధనాత్ అనేది ఉన్నది. కానీ భగవంతుని సంతృప్తి కొరకు చేసే ప్రతి కర్మ కూడా అది యజ్ఞము అని పిలువబడుతుంది. దాన్నే అకర్మ అని అంటారు. భగవంతుణ్ణి సంతృప్తి పరిచేదానికి 2 డైమెన్షన్స్, ఒకటి భగవంతుడి డైమెన్షన్, ఒకటి జీవుల డైమెన్షన్. భగవంతుడి డైమెన్షన్ ప్రకారంగా ఆలోచించామనంటే భగవంతుణ్ణి సంతృప్తి పరుస్తుంది కాబట్టి దాన్ని యజ్ఞము అని అంటారు. మరి జీవుడి పరిస్థితి ఏంటి అని అంటే భగవంతుణ్ణి సంతృప్తి పరిచేలాంటి కర్మ ఏది చేసినా అది అకర్మ కిందకు అవుతుంది. దానికి రియాక్షన్ అనేది ఉండదు. కానీ ఒకసారి ఆలోచించండి, సింపుల్ ఇది. మనం లాజిక్ గా ఆలోచించాము అని అంటే మనకు చాలా సింపుల్ గా అనిపిస్తుంది. సో ఒకటి వికర్మ అంటే ఏ రకంగా అయితే చెయ్యరాని పనులు మనం చేసాము అని అంటే అది వికర్మ. అంటే దాన్నే మనం మామూలుగా మాట్లాడుకునేది పాపకర్మములు అని. పాపకర్మములకి మనకి ఖచ్చితంగా అనుభవించక తప్పదు దాని ఫలితం. దాని యొక్క పరిణామాన్ని, దాని యొక్క పనిష్మెంట్ ని మనం అనుభవించక తప్పదు. సరే పోనీ మంచి కర్మలు ఏదైనా చేసాము అంటే మన శరీరం కోసం మనం చేస్తున్నాం, ఆత్మ కోసం అని కాదు, శరీరం కోసం చేసేదాన్ని కర్మ అని అంటారు. లైక్ ఫర్ ఎగ్జాంపుల్ మనం అనుకుంటాం దానం చేయాలి, మానవ సేవే మాధవ సేవ అనుకుంటాం, అది కర్మ అవుతుంది. మానవ సేవ చేసుకున్నామనంటే అది యాక్చువల్గా మాధవ సేవ కాదు. ఒరిజినల్ గా ఏంటి అని అంటే మాధవ సేవే మానవ సేవ. సో కృష్ణుడికి సేవ చేసుకున్నామనంటే అది సమస్త మానవులకే కాదు, సమస్త ఇది భూమండలంలోనే కాదు, అన్ని లోకాలకి, అన్ని మండలాల్లోని కూడా అన్ని జీవులకి మనం సేవ చేసినట్టుగా అవుతుంది. ఏ రకంగా అయితే ఒక మొక్కకి వేర్లకి మనం నీరు పోసామనంటే మొత్తం సమస్త వృక్షానికి చేరుకుంటుందో నీరు, ఏ రకంగా అయితే కడుపుకి మనం ఆహారం పంపించాము అని అంటే అది ఏ రకంగా అయితే సమస్త అవయవాలకి కూడా వాటికి పోషక విలువల్ని అందిస్తుందో అదే రకంగా మాధవుడికి మనం సేవ చేసాము, మాధవుడిని మనం సంతృప్తి పరిచామనంటే సమస్త మానవ జాతిని సంతృప్తి పరిచినట్టుగా. కానీ ఇవాళ కాలంలో మనం ఏం చేస్తుంటాం, మానవ సేవే మాధవ సేవ అనుకుంటాము. మనుషులకి, ఇతరులకి మనం ఏంటి దానం ఇవ్వాలో తెలియకుండా దానం ఇస్తాం. వారి దాంతోని ఏదైనా చెడు పనులు కూడా చేసుకోవచ్చు. సో ఈ రకంగా దానం మనం ఇచ్చేది కరెక్ట్ పని కాకపోయినప్పుడు అదేమవుతుందనంటే అది కూడా కర్మనే అవుతుంది. సో కర్మ అయినప్పుడు కర్మ బంధనాత్ అనేది ఉంటుంది. సో మనం ఒక పుణ్యకార్యం చేసాము, లేకపోతే పోనీ మంచి కార్యమే చేసాము, ఏదైనా సరే కూడా ఎవరికైనా సహాయం చేసాము, మరి వారేమనుకుంటారు అని అంటే నాకు ఇతను ఇంత సేవ చేశారు, పాపం నాకు సహాయం చేశారు, వచ్చే జన్మలోనైనా సరే కూడా కర్మ బంధనాత్ అనేది ఉంటుంది ఖచ్చితంగా. ప్రకృతి ఏంటి అని అంటే ఎవరిది బాకీలు పెట్టుకోరు. కాబట్టి మనం ఇంకొకరికి సహాయం చేసామనంటే మనకి వచ్చే జన్మలోని వారు మనకి సహాయం చేసేలాగా అవుతుంది. మనం వారి ప్లేస్ లో ఉంటే మనం సహాయం యాచిస్తాము, వారు ఎవరైతే ఈ జన్మలోని మన దగ్గర నుంచి సహాయం తీసుకున్నారో వారు వచ్చే జన్మలో మనకి సహాయం చేస్తారు. సో ఈ రకంగా నలిఫై అవుతూ ఉంటుంది అనమాట. కాబట్టి కర్మకి కూడా బంధనాత్ అనేది ఉంటుంది. మంచి కర్మలకి కూడా బంధనాత్ ఉంటుంది, చెడు కర్మలకు కూడా బంధనాత్ అనేది ఉంటుంది. చెడు కర్మల గురించి పనిష్మెంట్ మనం అనుభవించాలి, మంచి కర్మలకి మనకు దిది పొందే దానికోసం, దాని యొక్క ఫలితాన్ని పొందే దానికోసం మళ్ళీ ఒక జన్మం తీసుకోవాల్సి ఉంటుంది. సో ఈ రకంగా ఏం చేసినా సరే కూడా ఒక మంచి చేసినా ఒక చెడు చేసినా దానికోసం అని మళ్ళీ జన్మం తీసుకోవాల్సి ఉంటుంది. కానీ యజ్ఞము అనేది ఏంటి అని అంటే భగవంతుని సంతృప్తి పరిచే దానికోసం చేసేది.
భగవంతుడిని సంతృప్తి పరిచేదానికి చేసే కర్మ, దానికి బంధనం అనేది ఉండదు, అది అకర్మ అయిపోతుంది. అలాంటి అకర్మ ఏం చేస్తుందనంటే మనం ఎన్నో ఎన్నో జన్మలుగా చేసుకున్న పాపాలని నాశనం చేస్తూ వెళ్తూ ఉంటుంది. కానీ మనం కొన్ని అనంత కోటి జన్మలు తీసుకొని ఉంటాము. అనంత కోటి జన్మల్లోని మానవ జన్మల్లోనే పాపము అనేది ఉంటుంది, పుణ్యము అనేది ఉంటుంది. కాబట్టి ఈ రకంగా మానవ జన్మలు ఎన్నోసార్లు తీసుకొని ఉంటాము. ఆ పాపం అంతా తొలగిపోవాలని అంటే చాలా కాలం పడుతుంది. అందుకోసమని 16 మాలలు నిరంతరంగా జపిస్తూ ఉండాలి. హరే కృష్ణ మహామంత్రము. మనం గురువు పాదాలను నమ్ముకొని ఉండాలి. ఈ రకంగా మనకి యజ్ఞం అనేది మనకి పాపాల నుంచి విముక్తినిస్తుంది, మనకి అకర్మ చేయిస్తుంది. అండ్ మోస్ట్ ఇంపార్టెంట్ థింగ్ ఏంటంటే అవుట్పుట్ రావాలి అని అంటే అవుట్పుట్ కంటే కూడా ముందు ఇన్పుట్, లోపలికి ఏం వెళ్తుంది అనేది మోస్ట్ ఇంపార్టెంట్. సో లోపలికి వెళ్ళేది మనకి ఆహారం. ఫస్ట్ ఆహారం శుద్ధీకరణ అనేది జరిగింది అని అంటే అప్పుడేమవుతుందనంటే, సో బై పర్ఫార్మెన్స్ ఆఫ్ యజ్ఞ వన్స్ ఈటబుల్స్ బికమ్స్ సాంక్టిఫైడ్. మనం ఎప్పుడైతే యజ్ఞం అనేది చేస్తామో అప్పుడు మనం తినే ఆహారం అది శుద్ధీకరణ అనేది జరుగుతుంది. అండ్ బై ఈటింగ్ సాంక్టిఫైడ్ ఫుడ్ స్టఫ్స్ వన్స్ ఎగ్జిస్టెన్స్ బికమ్స్ ప్యూరిఫైడ్. సో ఎప్పుడైతే ఆహారం స్వీకరించేది లోపలికి, శరీరం లోపలికి వెళ్ళేది, అది ఎప్పుడైతే శుద్ధీకరణ జరుగుతుందో మానవ జన్మ అనేది శుద్ధీకరణ జరుగుతుంది. అండ్ బై ది ప్యూరిఫికేషన్ ఆఫ్ ఎగ్జిస్టెన్స్ ఫైనర్ టిష్యూస్ ఇన్ ది మెమరీ బికమ్స్ సాంక్టిఫైడ్. ఎప్పుడైతే మానవుడు శుద్ధీకరణ జరుగుతుందో సో అప్పుడు మెమరీ అని అంటే మనకి తెలివితేటలు అవంతా కూడా శుద్ధీకరణ అనేది జరుగుతుంది. సో మన ఆహారం బట్టి మనకి మెమరీ అవంతా శుద్ధీకరణ జరుగుతుంది. అండ్ వన్స్ మెమరీ ఈజ్ సాంక్టిఫైడ్ వన్ కెన్ థింక్ ఆఫ్ ది పాత్ ఆఫ్ లిబరేషన్. ఎప్పుడైతే వారి బుద్ధి శుద్ధీకరణ జరుగుతుందో అప్పుడు వారి ఆలోచనలు కూడా ముక్తి పదాన్న, సో మోక్ష పదాన్న వారు ఆలోచించగలరు. అదర్వైజ్ ఏమవుతుంది అంటే వారు తినే ఆహారం బట్టి వారికి ఇంగ్లీష్లోని కూడా ఇది ఒక సేయింగ్ ఉన్నది, యు ఆర్ వాట్ యు ఈట్ అని. మీరేం తింటారో మీరు కూడా అలాగే తయారవుతారు. సో అదే మనం కానీ యజ్ఞం చేసిన తర్వాత యజ్ఞశిష్టాసినాసంతో ముచ్యంతే సర్వకిల్ విషయ భుంజతే అగం పాప ఏ పచంతి ఆత్మ కారణ. ఎప్పుడైతే మనం భగవంతుడికి అర్పించుకొని తింటామో అప్పుడు అది అకర్మ అయిపోతుంది, భగవంతుడి కోసం చేసిన యజ్ఞం అవుతుంది అది. సో ఆ రకంగా యజ్ఞం చేసిన తర్వాత ఆ ప్రసాదాన్ని స్వీకరించామనంటే మన మానసిక ఆలోచనలు కూడా మారిపోతాయి. చెడు ఆలోచనల నుంచి మంచి ఆలోచనల పక్కకు వెళ్తుంది. ఈ రకంగా భక్తి అనేది మనలోని స్టార్ట్ అవుతుంది. ఎందుకు భగవంతుడికి నైవేద్యం పెట్టాలి అని అంటే లార్డ్ విష్ణు ఇస్ వర్షిప్డ్ ఇన్ ఆల్ యజ్ఞాస్ యాజ్ ద చీఫ్ బెనిఫిషియరీ, ప్రజాపతి అని అంటారు భగవంతుడిని, ప్రజాపతి. సో భగవంతుడే అన్ని భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి రక్షతి. సో అన్ని యజ్ఞలకి అన్ని తపస్సులకి కూడా భోక్త ఎవరు అంటే విష్ణు, కృష్ణుడు, ప్రజాపతి. సో అతనే అన్ని యజ్ఞాలకి అధిపతి అతను, కాబట్టి అతనికే చెందుతాయి అన్ని కూడా. సో ఆల్ pervading transcendence is eternally situated in the acts of sacrifice. సో ఏది చేసినా సరే కూడా సర్వం మంచి ఏది చేసినా సరే కూడా is eternally situated in the acts of sacrifice. సో భగవంతుడికి యజ్ఞం మనం చేసాము అని అంటే సర్వము దాంట్లో నిమిడి ఉంటుందన్నమాట. సో మనకి ఏ మంచి పని చేయాలనుకున్నా, ఏది చేయాలన్నా సరే ఇప్పుడు యజ్ఞం చేస్తే ఒక్కటి చాలు. దిస్ ఈజ్ అ సైకిల్. సో ఇదొక సైకిల్. ఇది వీఆర్ లివింగ్ ఆన్ ఫుడ్ గ్రెయిన్స్. మనం ఆహార ధాన్యం మీద మనం బ్రతికి ఉన్నాం. సో గ్రెయిన్స్, వెజిటబుల్, దే ఆర్ యాక్చువల్లీ ఆర్ ఫుడ్. నౌ ఐఎమ్ లివింగ్ అండ్ గెటింగ్ ఎనర్జీ బై ఈటింగ్ గ్రెయిన్స్ అండ్ వెజిటబుల్స్. హౌ మై ఎనర్జీ షుడ్ బి యూటిలైజ్డ్. మనకి ఆహారం వల్ల మనకి శక్తి వస్తుంది. సో ఆహారం ఇచ్చేది ఎవరు? భగవంతుడు. సో భగవంతుడి నుంచి మనకి ఆహారం వస్తుంది. మరి మనం ఆ ఎనర్జీ వచ్చిన దాన్ని మనం దేనికోసం ఉపయోగించాలి? మన కోసమనా? కాదు. మన కోసమని మనం యాక్చువల్గా ఏమీ చేయటం లేదు. ఈ శరీరం యాక్చువల్గా ఏమీ చేయదు. మనం అనుకుంటాం అన్ని మనమే చేస్తున్నాం, కానీ మనం యాక్చువల్గా ఏమీ చేయగలిచే అంత మనకి సామర్థ్యత లేదు. ఏమీ చేయలేం మనం. Now I am living and getting energy by eating grains and vegetables, and how my energy should be utilized? It should be utilized for the purpose from where I am getting energy. నాకు శక్తి దేని నుంచి వస్తుందో దానికోసమని నేను ఈ శక్తిని ఉపయోగించాలి. I am getting energy from the Supreme Lord.
దేవాది దేవుడైన భగవంతుడి దగ్గర నుంచి నాకు ఆ శక్తిని నాకు వస్తుంది, ఆ ఊర్జ నాకు వస్తుంది. బై సప్లై ఆఫ్ దిస్ ఫుడ్ స్టఫ్ therefore my energy should be utilized for the service of the supreme lord. నాకు ఈ శక్తి వస్తుంది, కానీ ఎక్కడి నుంచి వస్తుంది? భగవంతుడి నుంచి వస్తుంది. భగవంతుడి నుంచి ఎలా వస్తుంది అంటే ఆహార ధాన్యాల రూపంలో నుంచి నాకు శక్తిని అనేది ఇస్తున్నారు భగవంతుడు. ఆ శక్తి నేను ఇప్పుడు ఏదైనా సరే కూడా శక్తి నాకున్నది, ఏదైనా నేను లిఫ్ట్ చేయగలుగుతున్నాను, ఏదైనా పని చేయగలుగుతున్నాను అంటే దేనివల్ల అంటే నా శరీరంలో శక్తి ఉన్నది కాబట్టి. శక్తి అనేది ఎక్కడి నుంచి వచ్చింది? ఆహార ధాన్యాల వల్ల వచ్చింది. మరి నాకు ఆ శక్తి నాకు ప్రసాదించిన ఆ భగవంతుడికే నేను మళ్ళీ దీన్ని నా ఎనర్జీని నేను ఉపయోగించుకోగలిచాను. ఒకవేళ నేను భగవంతుని కోసం కాకుండా నా స్వంత లాభం కోసం నేను ఎక్కడైనా ఉపయోగించుకున్నాను అని అంటే నా ఎనర్జీని, నా ఊర్జని, నా శరీరంలో ఉండే ఆ శక్తిని, ఆ సామర్థ్యాన్ని నా స్వంత ఉపయోగాల కోసం నేను ఉపయోగించుకున్నానంటే దాన్ని కృపణ అంటారు, దొంగ. భగవంతుని కోసమే ఉపయోగించాలి, కాకుండా నేను దాన్ని నా స్వలాభం కోసం ఉపయోగించానంటే నేను కృపణున్నవుతాను, దొంగనవుతాను నేను. A person in the divine consciousness, although engaged in seeing, hearing, touching, smelling, eating, moving about, sleeping and breathing, always knows within himself that he actually does nothing at all. Actual గా చెప్పాలి అంటే మనం ఏమి చెయ్యటం లేదు, ఏమి చేసే సామర్థ్యత కూడా లేదు మనకి. నేను గొప్పగా సంపాదించాను, చాలా కష్టపడి సంపాదించాను, ఇంత పెద్ద మేడ కట్టుకున్నాను, నాది ఇంత పెద్ద ఎంపైర్ బిల్డ్ చేసుకున్నాను, ఇంత పెద్ద బిజినెస్ ఉంది, ఇంతమంది బలగం ఉన్నారు, నాకు నా వెనకాతల ఇంతమంది ఉన్నారు అని అనుకుంటాం. కానీ ఏవి కూడా మనం చేసేది కాదు. మనం అనుకుంటాం నేనంతా చేస్తున్నానని, కానీ నేను ఏంటి ఇంతకి? నేను ఒక అనంత కోటివైన ఇంత పెద్ద బ్రహ్మాండంలో నేను ఒక చిన్న జీవుణ్ణి అంతే. సో నాకు అంటూ ఏమాత్రం శక్తి సామర్థ్యత నాకు ఇండివిజువల్గా లేదు. నేను భగవంతునితో పాటు నేను అనుసంధానమై ఉన్నాను కాబట్టే నాలో ఈ శక్తి, ఈ సామర్థ్యత వచ్చింది. భగవంతుడితోని కాకుండా నేను ఇండివిజువల్గా నేను ఒక పెద్ద జీరో, నథింగ్. నాకంటూ శక్తి లేదు, సామర్థ్యత లేదు, నాకంటూ ఒక ఉనికి లేదు, నేను ఏమీ కాదు అసలు. సో అది తెలుసుకోవాలి. మనకి ఇండివిజువల్గా అసలు మనం జీరో, కానీ మనం భగవంతునితో పాటు కలిసి ఉన్నంత దాకానే మనకి విలువ అనేది ఉన్నది. ఏ రకంగా అయితే ఈ ఈ శరీరంతో పాటు కలిసి ఉన్నంత దాకా ఈ చేతికి విలువ ఉన్నది. ఈ చెయ్య అనేది ఈ శరీరం నుంచి తెగిపోయి బయట పడిపోయింది అని అంటే దీన్ని మృత శరీరం అంటారు, మృత శరీర భాగం అంటారు. అదే రకంగా ఎప్పుడైతే ఆత్మ ఈ శరీరాన్ని విడిచిపెట్టి వెళ్ళిపోతుందో ఈ శరీరాన్ని మృత దేహం అంటారు. చచ్చిపోయిన దేహం, కుళ్ళిపోతుంది, పాడైపోతుంది, వాసన వస్తుంది, ఎవరు దగ్గరికి రావాలని అనుకోరు. కానీ అదే ఆత్మ ఉన్నంత దాకా, అంటే మనం ఈ శరీరంతో పాటు ఉన్నంత దాకా ఈ శరీరానికి విలువ ఉన్నది. ఈ శరీరానికి అందం అనేది ఉంటుంది, గిరిజాల జుట్టు ఉంటుంది, హైట్ ఉంటుంది, బాగా తలతలలాడుతూ ఉంటాం, అందంగా ఉంటాం, రకరకాల శారీరక సౌందర్యాలు ఉంటాయి. కానీ ఆత్మలాగా మనం బయటికి వెళ్ళిపోయామనంటే అయిపోయింది, శరీరానికి విలువ లేదు. అదే రకంగా ఈ ఆత్మకి కూడా వాల్యూ ఎప్పుడు ఉంటుందంటే పరమాత్మతో పాటు అనుసంధానమై ఉన్నప్పుడే. పరమాత్మ పాద పద్మముల దగ్గర చేరుకునేదానికి ప్రయాసము, ప్రయత్నము అనేది ఉన్నంత దాకానే. ఎప్పుడైతే అది పోతుందో అప్పుడు ఈ ఆత్మకి కూడా విలువ లేదు. కాబట్టి యాక్చువల్గా మనం అయితే ఏమీ చెయ్యము, మనం ఏమీ చెయ్యలేము కూడా. మనకంత శక్తి లేదు, సామర్థ్యత లేదు, సర్వము భగవంతుడి ద్వారా ఇవ్వబడింది. కాబట్టి సో a Krishna conscious person never thinks that I am doing something. సో ఒక భక్తుడు అనేవారు ఎప్పుడు కూడా నేను ఇది చేస్తున్నాను, లేక నేను ఇది చెయ్యాలనుకుంటున్నాను, లేక నేను ఇది చేశాను అనే ఆ ఆలోచన భక్తుడికి ఎప్పటికీ రాదు, రాకూడదు. If you ask him that are you going to such and such place, he will say that I don't know, when shall I go, but when Krishna will ask me or allow me to go, I shall go. నాకంత శక్తి సామర్థ్యత ఎక్కడ? నువ్వు ఎక్కడికైనా వెళ్తున్నావా? ఆ పని నువ్వు చేస్తావా? ఈ పని నువ్వు చేయగలవా అని అడిగితే భక్తులు చెప్పేది ఏంటంటే భగవంతుడు నన్ను అనుగ్రహిస్తే నేను ఆ పని చేయగలను. ఇప్పుడు ఈవెన్ చాలా మంది పూరికి వెళ్తున్నారు. మనమేమనుకుంటాం, నేను పూరికి వెళ్తున్నాను కాదు, లేక నేను పూరికి వెళ్ళట్లేదు,
నాకు అది బాధ ఉండేది, నేను పూరికి వెళ్ళటం లేదే, భగవంతుడు నన్ను పిలవలేదే. కానీ యాక్చువల్ ఫ్యాక్ట్ ఏంటి అని అంటే భగవంతుడే అంతా చేసేది. భగవంతుడు పిలిస్తేనే వెళ్ళగలం. భగవంతుడు పిలవకపోతే మనం ఎన్ని ప్లాన్స్ వేసినా సరే కూడా అక్కడ చేరుకునే అవకాశమే లేదు. కాబట్టి భగవంతుడే అంతా చేసేది. మనం యాక్చువల్గా ఏమీ చేయము. మనం యాక్చువల్గా ఏమీ చేసే సామర్థ్యత కూడా మనలో లేదు. భగవంతుడే అంతా చేయించేది. భగవంతుడు ఒకవేళ ఒప్పుకుంటే ఎస్ చేస్తాం. భగవంతుడు నన్ను ఒక నిమిత్త మాత్రులాగా నా చేత చేయించవచ్చు. ఇప్పుడు ఈరోజు నేను క్లాస్ చెప్తున్నాను. సో క్లాస్ నేను చెప్తున్నాను అని నేను అనుకుంటున్నానంటే నా అంత పెద్ద మూర్ఖుడు ఇంకోళ్ళు ఉండలేరు. యాక్చువల్గా నేను కాదు ఇక్కడ చెప్పేది, నా మాధ్యమంతో గురు మహారాజుల వారు, అంటే నా గురువు అయిన జయపతాక్ మహారాజుల వారు మరియు శ్రీల ప్రభుపాదుల వారు నా చేత నా నోటి నుంచి వచ్చే ప్రతి అక్షరం, ప్రతి పదము, ప్రతి విసర్గము అంతా కూడా అతనే మాట్లాడిస్తున్నారు. నేను అక్కడ నిమిత్త మాత్రుడు. నా నోరు అనేది ఒక నిమిత్త మాత్రంగా పనిచేస్తుంది. కానీ యాక్చువల్గా మాటలు, పలుకులు అంతా కూడా దానికి వచ్చే ఎంత ఒత్తిడితో అనేది మాట్లాడాలి అదంతా కూడా ఇతనే గురు మహారాజులు వారే నా చేత మాట్లాడిస్తున్నారు. శక్తి నాది కాదు, శక్తి అతనిది. కానీ నేను మాత్రం దాంట్లోనే ఒక ఇన్స్ట్రుమెంట్ లాగా, ఒక నిమిత్త మాత్రులాగా అక్కడ ఉపయోగపడుతున్నాను. అది నా యొక్క ఇది అనమాట, అది నా లక్, అది భగవంతుడు నాకు ఇచ్చిన సేవ అది. సో ఈ రోజు నేను మీకు చెప్పగలిచేలాగా ఇన్ఫాక్ట్ చాలా మంది ఉన్నారు, గొప్ప గొప్ప భక్తులు ఉన్నారు, దేని గురించి, ఈ సబ్జెక్ట్ టాపిక్ గురించి ఇంకా అద్భుతంగా చెప్పగలిచేవారు ఉన్నారు. కానీ నాకు ఈ ఆపర్చునిటీ ఇచ్చారు భగవంతుడు అని అంటే అది భగవంతుడు నా మీద చూపిస్తున్న ఒక రకంగా కృపనే. అది ఆ కృప వల్ల మాత్రమే నేను చెప్పగలుగుతున్నాను. ఐఎమ్ సేయింగ్ దిస్ ఫ్రమ్ మై ప్రాక్టికల్ ఎక్స్పీరియన్స్, ఫ్రమ్ మై గురు మహారాజ్. సో శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, ఇది నేను స్వయం అనుభూతి మీద చెప్తున్నాను, నా గురు మహారాజుల వారు చేసే పని బట్టి. He would never say, I am going, I am doing. No. If Krishna desires, then I shall do it. If Krishna desires, I shall go. సో ప్రభుపాదుల వారు చెప్తున్నారు, తన గురు మహారాజ్ కూడా ఎప్పుడు నేను ఎక్కడికి వెళ్తున్నాను, నేను అది చేస్తాను అని ఎప్పుడు అనరు. భక్తి సిద్ధాంత సరస్వతి ప్రభుపాదుల వారు చెప్పేది ఏంటి అని అంటే, ఒకవేళ కృష్ణుడు కోరుకుంటే, అతను ఇచ్ఛ వ్యక్తం చేస్తే నేను అక్కడికి వెళ్తాను. ఒకవేళ కృష్ణుడు కోరుకుంటే నేను ఇది చేస్తాను. కృష్ణుడు వద్దనుకుంటే నేనేమీ చేయలేను. ఆ రకంగా ప్రతిదీ కూడా కృష్ణుడే చేసేది, కృష్ణుడే చేయించేది. సో కర్త, కారణం అంతా కూడా భగవంతుడే, మనం నిమిత్త మాత్రం. జస్ట్ ది అబ్సల్యూట్ ట్రూత్ కవర్డ్ బై మాయా ఇస్ కాల్డ్ మ్యాటర్. సో ఈ జడ పదార్థం ఏంటి అని అంటే, పరమ సత్యం అనేది మాయ ద్వారా కమ్మబడిపోయి ఉన్నదని అంటే అదే ఈ జడ పదార్థం. మ్యాటర్ డౌటెడ్ ఫర్ ది కాజ్ ఆఫ్ అబ్సల్యూట్ రిగెయిన్స్ ఇట్స్ స్పిరిచువల్ క్వాలిటీ. ఎప్పుడైతే ఈ శరీరాన్ని, ఈ జడ పదార్థాన్ని మనం భగవంతుని సంతృప్తి కొరకు మనం ఉపయోగిస్తామో అప్పుడు మెల్లిమెల్లిగా దీని మీద ఉండే మాయ తొలగిపోతూ ఉంటుంది అన్నమాట. ఏ రకంగా అయితే చీకటి ఒకసారి వచ్చింది అని అంటే మబ్బు అంతా కమ్మి వేస్తుంది, మొత్తం అంతా ఫాగ్ లాగా వచ్చేస్తుంది అనమాట. సో దీంతో ఏంటి అని అంటే మొత్తం అంతా కూడా కవర్ అయిపోయి ఉంటుంది. కానీ మొదటి సూర్యరశ్మి భూమికి తాకగానే, మొదటి సూర్యరశ్మి తాకితే చాలు ఆ ఫాగ్ అంతా కూడా ఎక్కడికక్కడ మాయమైపోతుంది. సో ఈ రకంగా ఆ మాయ అంతా కూడా తొలగిపోతుంది, అజ్ఞానం అనేది తొలగిపోతుంది. So Krishna consciousness is the process of converting the illusionary consciousness into Brahman or the Supreme. So Krishna consciousness అంటే కృష్ణ చైతన్యము అనంటే ఏంటి అనంటే, ఈ మాయని మనం బ్రహ్మన్ అంటే అవినాశి అయిన ఆత్మలు మనం అనేది, ఆ జ్ఞానం పట్ల మనం దాన్ని మళ్ళించగలిచేదాన్ని మనం కృష్ణ చైతన్యము అని అంటాం. The more the activities of the material world are performed in Krishna consciousness or for Vishnu only, the more the atmosphere becomes spiritualized by complete absorption. Ikkada most important enti ante manam chese prati karma kuda for Vishnu only, ante kevalam Vishnu ni santrupti parichedani kosam, Krishnu ni santrupti parichedani kosam ani maatrame chese karmalu prati okkati kuda
అదే కృష్ణ కాన్షియస్నెస్, అంటే అదే భక్తియుక్త సేవ అవుతుంది. చాలా మంది తెలియకుండా ఏం చేస్తారని అంటే సాయిబాబా దేవుడు ఆ రకంగా అనుకుంటూ ఉంటారు, కానీ తప్పది. సాయిబాబా దేవుడు కాదు. ఎందుకనంటే భగవంతుడు అనేవారు ఉన్నారు అని అంటే వారి గురించి ఎక్కడెక్కడ జన్మ తీసుకుంటున్నారో అదంతా కూడా పురాణాల్లోని వాటి గురించి వ్యాఖ్యానం చేయబడి ఉంటుంది అనమాట. సాయిబాబా గురించి ఎక్కడా వ్యాఖ్యానం లేదు. కాబట్టి అతను దేవుడు అని అనుకుంటూ చాలా మంది ఏంటి అని అంటే పోని ఇతర దేవీ దేవతల్ని కొలవడం, వారికి రెస్పెక్ట్ ఇవ్వాలి మిగతా దేవీ దేవతలకి. సాయిబాబా అనే అతను మిగతా దేవీ దేవతల్లాగా కూడా కాదు, అతను దేవత కూడా కాదు, అతను ఒక మామూలు జీవి. కానీ అతనే ఆయన ఎప్పుడూ కూడా ఆయన చెప్పుకోలేదు ఆయన దేవుడు అనేసి. సో ఎవరైతే వారిని వారే దేవుడు అని చెప్పుకుంటారో, మర్త్యలోకంలో పుట్టి మామూలు జీవిలాగా పుట్టి వారిని వారే దేవుడు అనుకుంటున్నారంటే వారికంటే మించిన పాపి ఇంకోరు లేరు. సో దేవీ దేవతలు కూడా ఎక్కడా చెప్పుకోలేదు నేనే దేవాది దేవుడిని అనేసి. ఇన్ఫాక్ట్ శివుడు వైష్ణవానాం యథాశంభో, అతను పరమ భక్తుడు కృష్ణుడికి. సో వినాయకుడు ఒకవేళ శివుడి దేవాది దేవుడు అయి ఉంటే వినాయకుడు మహాభారతాన్ని రాసేవారు కాదు. అందులోని మహాభారతంలోని భగవద్గీత అనేది దాంట్లో పార్ట్. కృష్ణుడు చెప్పున్నారు నేనే దేవాది దేవుణ్ణి అనేసరి. భోక్తారాం యజ్ఞిత ప్రసాం సర్వలోక మహేశ్వరం, అన్ని లోకాలకి నేనే మహేశ్వరుడిని అని చెప్పని అంటున్నారు. అక్కడికక్కడే ఆ కలం పక్కన పడేసి ఉంటారు వినాయకుడు. ఏం మాట్లాడుతున్నారండి మీరు, మా నాన్న కదా మహేశ్వరుడు అని చెప్పని అక్కడే పడేసి ఉండాలి. ఆయన బుద్ధికి ఆయన అధిపతి, ఆయనకు అర్థం కాలేదా ఏం రాస్తున్నారని? ఆయనకు అర్థం అయ్యే రాశారు ఆయన వినాయకుడు. ఆయనకి తెలుసు, పరమ సత్యం తెలుసు ఆయనకి, కృష్ణుడే దేవాది దేవుడని. ఆయన ఇన్ఫాక్ట్ అతనికి ఒక ఆపర్చునిటీ వచ్చింది అనేసని అతను కలంలోని ఆ కలం ముళ్ళు విరిగిపోయింది అనేసని అతను దాన్ని సైతం లెక్క పెట్టకుండా తన దంతాన్ని విరిచి మరీ వెంటనే రాశాడు. సో అంటే ఆలోచించండి ఎంత గొప్ప తెలివి అతనికి, ఎంత గొప్ప భక్తుడు అతను వినాయకుడు. సో ఆ రకంగా ఉండేవారు ఒక్కొక్కరు దేవీ దేవతలు. ఇంకా అమ్మవారే అన్నిటికంటే సుప్రీం దేవత అని అంటారు. అమ్మవారికి ఒక పేరు శివాని, ఇంకో పేరు భవాని. శివాని అని అంటే శివుడు యొక్క భార్య, భవాని అని అంటే భవలోకానికి అంటే ఇహలోకానికి అధిపతి యొక్క భార్య అని. సో భవ అని అంటే భవలోకానికి అధిపతి యొక్క భార్య. సో భవలోకానికి అధిపతి శివుడు, సో అంటే భూలోకానికి అధిపతి అయిన ఆ శివుడు యొక్క భార్య కాబట్టి భవాని అనేసి ఆవిడ పేరు వచ్చింది. సో ఈ రకంగా హరే కృష్ణ. దయచేసి మ్యూట్ లో ఉండండి, మీరు అన్మ్యూట్ చేసుకుంటే ఇతరులకు డిస్టర్బెన్స్ అవుతుంది. సో భవాని అనేసి ఆవిడ పేరు వచ్చింది. సో ఈ రకంగా దేవాది దేవుడు అంటే కృష్ణుడు మాత్రమే. కానీ అట్ ది సేమ్ టైం మనం మిగతా దేవీ దేవతలకి కూడా అంతే రెస్పెక్ట్ ఇవ్వాలి. సో జ్ఞాన ఆర్ నాలెడ్జ్, దట్ వన్ ఈజ్ నాట్ దిస్ మెటీరియల్ బాడీ బట్ స్పిరిట్ సోల్ ఈజ్ నాట్ సఫిషియంట్. కేవలం నేను ఈ శరీరాన్ని కాదు, నేను ఆత్మని అని తెలుసుకున్నంత మాత్రాన సరిపోదు. వన్ హ్యాస్ టు యాక్ట్ ఇన్ ద స్టేటస్ ఆఫ్ స్పిరిట్ సోల్. సో వారు దానికి తగినట్టుగా వారి పనులన్నీ కూడా దానికి తగినట్టుగానే ఉండాలి. ఓకే, నేను ఆ శరీరాన్ని కాదు నేను ఆత్మని, శరీరాన్ని కాదు నేను ఆత్మని, శరీరాన్ని కాదు ఆత్మని. ఎక్సలెంట్, అయిపోయింది. నేను ఈ శరీరాన్ని కాదు నేను ఆత్మని అలా అనుకుంటే సరిపోదు. వారు చేసే కర్మలన్నీ కూడా దానికి పట్లనే ఉండాలి. వారు చేసే కర్మలు ఆత్మ సంతృప్తి కొరకే చేయగలచాలి, శరీరాని కోసం చేయకూడదు. ఈ రకంగా ఉండగలిస్తేనే అది సరైన మార్గం. One has to act in the status of spirit soul. Activities performed in full knowledge strengthen one's advancement in real knowledge. So ఈ రకంగా జ్ఞానం పెట్టుకుంటూ వారి కర్మలు ఆ జ్ఞానంతో కూడిన కర్మలు అయిందనంటే అప్పుడు వారికి నిజమైన జ్ఞానం ఉన్నట్టుగా. సో మనకి కూడా ఏంటి అని అంటే మ్యాథమెటిక్స్ లేక ఫిజిక్స్ వాటన్నిటి జ్ఞానం జస్ట్ తెచ్చుకొని ఎగ్జామ్ లో మంచి మార్కులు వచ్చేసినంత మాత్రం ఉపయోగం లేదు. దాన్ని ప్రాక్టికల్ గా మనం చేయగలచాలి, దాన్ని ఉపయోగించగలచాలి మన నిజ జీవితంలో. అప్పుడు మనకి ఆ జ్ఞానం పరిపూర్ణత్వం అనేది చెందినట్టుగా. అదే రకంగా కేవలం ఈ జ్ఞానాన్ని మనం తెలుసుకున్నంత మాత్రాన సరిపోదు. నేను ఈ శరీరాన్ని కాదు నేను ఆత్మని నేను తెలుసుకుంటే సరిపోదు. భక్తి అని అంటే కూడా అందుకోసమే కేవలం భక్తి చేయడం కాదు, భక్తి యుక్త సేవ అని చెప్పారు ప్రభుపాదుల వారు. ఊరికనే భక్తి అని అంటే లోకంలో అందరూ చేసేది భక్తే. జన్మాష్టమి వచ్చిందని అంటే కాసేపు చప్పట్లు కొడతారు, భజన చేసేస్తారు, ఇంటికి వెళ్ళిపోతారు, మళ్ళీ వాళ్ళ ఇష్టం వచ్చిన పనులు చేసుకుంటారు.
మొన్నాడు నాన్ వెజ్ తింటారు, మొన్నాడు ఇంకేదైనా పూజ వచ్చిందని అంటే ఆ దేవీ దేవతకు పూజ చేసుకుని ఉంటారు. కాబట్టి అది కాదు భక్తి అని అంటే. భక్తి అని అంటే భక్తియుక్త సేవ. అదే రకంగా జ్ఞానం అని అంటే కేవలం తెలుసుకోవడం కాదు, దాన్ని ఆచరించడం కూడా. One should understand that factually nothing belongs to anyone. ఈశావస్యమిదం సర్వం యత్కించిత్ జగదత్యం జగత్తేన త్యక్తేన భుంజిత మాగృత కస్య ధనం. ఇది ఈశావస్య ఉపనిషత్ దాంట్లో మొదటి శ్లోకం. సర్వము భగవంతుడికి చెందినటిది, మనకి చెందినటిది ఏది కాదు. మనమంతా కూడా భగవంతుని యొక్క పార్ట్ అండ్ పార్సల్. మన కోసం ఏదైతే ఉంచబడ్డాదో దాన్ని మనం వాడుకోగలచాలి. అంతేగాని మనం భగవంతుడు ఏదైతే మన కోసం ఇవ్వబడింది తప్పించి మనం ఇతరుది ఇంకేదైనా వాడుకున్నాము అని అంటే మనం దొంగలం అవుతాం. Then where is the question of renunciation? One who knows that everything is Krishna's property is always situated in renunciation. ఎవరైతే ఇది తెలుసుకుంటారో సర్వము కృష్ణుడికి చెందినది అనేసని వారు అసలైన వైరాగ్య బుద్ధి కలిగిన వారు. Since everything belongs to Krishna, everything should be employed in the service of Krishna. సో ప్రతిదీ కృష్ణుడికి చెందినప్పుడు మనం ప్రతిదీ కృష్ణుడు కోసమనే ఉపయోగించగలుగుతాం. This perfect form of action in Krishna consciousness is far better than any amount of artificial renunciation by sannyasi of the Mayavada school. సో ఎవరైతే ఇది సర్వము కృష్ణుడికి సంబంధించింది అనేసని వారు సర్వము కృష్ణుడు భగవంతుని యొక్క సేవలోనే వారు ఎంప్లాయ్ చేస్తారో, వారి యొక్క శక్తి సామర్థ్యాలను ఏది ఇచ్చినా సరే కూడా అంతా కూడా భగవంతుని సేవలో వారు అర్పించుకోగలిస్తే వారు సో కాల్డ్ సన్యాసుల కంటే కూడా గొప్పవారే అని మనం అనుకోవచ్చు. One is therefore filled with peace in Krishna consciousness. సో అందుకోసమని భోక్తారాం యజ్ఞతపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వామాం శాంతి రచ్చతి. సో శాంతి అనేది ఎవరికి వస్తుంది అని అంటే ఎవరైతే తెలుసుకుంటారో కృష్ణుడు అన్ని లోకాలకి అధిపతి, అన్ని యజ్ఞాలకి ఇంకా తపస్సులకు అన్నిటికీ కూడా భోక్త కృష్ణుడే అని ఎవరైతే తెలుసుకుంటారో, సో అన్ని లోకాలకి అధిపతి అని తెలుసుకుంటారో వారికి మాత్రమే శాంతి అనేది లభిస్తుంది. మిగతా వారికి శాంతి అనేది లభించదు. బట్ వన్ హూ ఇస్ ఎంటాంగిల్డ్ ఇన్ ప్రాఫిట్ క్యాల్కులేషన్ ఫర్ సెన్స్ గ్రాటిఫికేషన్, ఎవరైతే ఈ భవలోకంలోనే ఉంటూ నాకేం వస్తుంది, నాకేంటి అని ఆలోచిస్తూ ఉంటారో, ఇంద్రియ తృప్తి గురించే ఆలోచిస్తూ ఉంటారు. ఇంద్రియ తృప్తి అంటే ధనం సంపాదించేది, లేకపోయిందా పెద్ద పెద్ద వాహనాలు, పెద్ద పెద్ద ఇల్లులు, అవి మాత్రమే వారి ఇంద్రియ భోగం కోసమని మాత్రమే ఎవరైతే క్యాల్కులేషన్స్ చేస్తూ ఉంటారో కెనాట్ హ్యావ్ దట్ పీస్. అటువంటి వారికి శాంతి అనేది లభించదు. దిస్ ఇస్ ద సీక్రెట్ ఆఫ్ కృష్ణ కాన్షియస్నెస్. ఇదే కృష్ణ చైతన్యం యొక్క అతి పెద్ద సీక్రెట్. రియలైజేషన్ దట్ దెర్ ఇస్ నో ఎగ్జిస్టింగ్ బిసైడ్స్ కృష్ణ ఈస్ ద ప్లాట్ఫామ్ ఆఫ్ పీస్ అండ్ ఫియర్లెస్నెస్. సో కృష్ణుడు తప్పించి మిగతాదంతా కూడా మిథ్యనే. భగవంతుడు తప్పించి మిగతావంతా కూడా అసత్యము. భగవంతుడు మాత్రమే పరమ సత్యం. సో అందుకోసమనే నారాయణుడికి ఇంకొక పేరు సత్యనారాయణ. సో సత్యనారాయణ అని ఎందుకు పిలుస్తారు అని అంటే అతనే పరమ సత్యం. సో సత్య గోపీనాథ్ అని అంటారు. సో కేవలం కృష్ణుడు బుద్ధి గోపీనాథ్ మాత్రమే కాదు, గోపికల యొక్క నాథుడు మాత్రమే కాదు, అతను సత్య గోపీనాథ్, సత్యము. అతను సత్యానికి ప్రతిరూపమైన ఆయన మాత్రమే పరమ సత్యము. మిగతాదంతా మిథ్యము. సో మిగతాదంతా కూడా మాయే. భగవంతుడు మాత్రమే సత్యం. అది మనం తెలుసుకోగలచాలి. సో ఇక్కడితోని ఈ అధ్యాయం పూర్తవుతుంది.